안녕하세요. 오늘은 독일 하크사의 445.1 GT 제품 리뷰 영상입니다. 이 모델은 독일 하크사의 최고급 프리미엄 벽난로입니다. 기본 검정색 철판 벽난로에 세라믹 도자기가 치장된 고급스러운 독일 벽난로입니다. 세라믹 색상은 화이트, 블랙, 버건디 이렇게 세 가지 색상으로 나옵니다. 벽난로 상부에는 세라믹 디쉬 워머로 커피잔을 데울 수 있는 공간이 있습니다. 상부 공간에는 고구마나 감자 등을 쿠킹오일에 싸서 올려두시면 조리가 완성됩니다. 또한 이 제품은 8kW의 화력으로 14평에서 52평까지 난방 면적이 나옵니다. 벽난로 사용하실 때 문이 자동으로 닫히는 오토도어록 시스템이 장착되어 있기에 매우 안전합니다. 실내의 에코플러스 화실은 질석보드보다 한층 더 업그레이드된 세라믹 화실로 되어 있고 색상이 화이트라 불꽃 모양이 더 이쁘게 잘 보입니다. 기존 질석보드에 비해 40% 이상 장작이 절감됩니다. 화실 윗부분에는 돌로 된 미세먼지 필터가 있어 연통 밖으로 나가는 미세먼지를 한 번 더 걸러주는 역할을 하며 연소 시 외부 연통에서 연기 대신 아지랑이만 모락모락 피어나는 것을 육안으로 확인할 수 있습니다. 또한 이 필터는 스스로 자정 능력이 있기에 매번 교체할 필요가 없어 매우 편리합니다. 하단부에는 3-in-1으로 자동 온도 조절 장치와 그을음을 막아주는 강력한 클린 윈도우 시스템이 장착되어 있습니다. 독일 하크사의 자동 온도 조절 장치는 정교한 바이메탈로 이루어져 과열이 되는 지점에 자동으로 과열 방지를 해줄 뿐더러 최적의 연소 상태를 유지해주며 적절한 공기량을 공급해줍니다. 또한 강력한 클린 윈도우 시스템 장착으로 벽난로 가동 시에 유리문 위에서 아래로 공기막이 쳐져 그을음을 막아주어 선명하고 아름다운 불꽃 모양을 감상하실 수 있습니다. 독일 하크사의 슬로우 버닝 시스템과 자동 온도 조절 장치는 화실 내부의 연소 상태를 최적화시켜줌으로써 버닝 타임을 늘려 장작 소모량을 획기적으로 줄여줍니다. 그럼 설치된 사진들 보러 가실까요?